기침의 원인은 무엇일까요? 기침의 원인은 크게 세 가지로 나눌 수 있는데요. 첫 번째는 비염에 의해서 코가 뒤로 넘어가서 생기는 후비루스성 증후군에 의한 기침. 그리고 두 번째는 매액기라고도 할 수 있는데 신경이 예민해서 기도에 있는 신경이 예민해서 작은 가래를 기침으로 크게 여기는 그런 매액기성 기침이 있고요. 세 번째로는 소화불량에 걸려서 또는 역류성 식도염이 있어서 신물이 넘어오거나 소화가 안 돼서 생기는 기침, 이렇게 세 가지로 나눠볼 수 있습니다. 모두 다 폴리하니온 하남점에서 진맥과 비내시경 확인을 통해서 진단하고 치료할 수 있으니 기침이 원인과 그 치료가 궁금하다면 한의원으로 오셔서 진료받아 보시기 바랍니다.